हाय संग जय जगन्नाथ। गाई की बिया और रुटी गुड़ पटरा वीडियो सही नु सही फाइन पटकुन सही सही उदु लिटरा ये नोक्का ఎల్లాడు ఎంతాడు పట్టి కిట్రా మొదలు కానీ ఇస్తున్నా అసయ్యదులు ఇసయ్యదులు ఇది లైనింగ్ పట్టురా ఇక్కడే పట్టు కెమెరా కప్పేస్తున్నావు మరి అడిగి ఇస్తాడు చేసినాడు రొట్టి వెళ్ళా నీకు చూపెడతాను వెళ్ళు ఏంటికేటి కెమెరా